రుద్రంగి మండల కేంద్రంలోని మానల ఎక్స్ రోడ్ వద్ద ఉన్న విద్యుత్ ట్రాన్స్ఫార్మర్ కు తగిలి దాదాపు 15 కోతులు మృతి చెందాయి. స్థానికులు తెలిపిన ప్రకారం కోతులు ఒకేసారి గుంపుగా వచ్చి విద్యుత్ ట్రాన్స్ఫార్మర్ ఎక్కి ఆడుతూ ఉండగా ప్రమాదవశాత్తు కరెంట్ షాక్ తగిలి కింద పడి చనిపోయాయని అన్నారు. హనుమంతుడికి ఇష్టమైన శనివారం రోజునే పదుల సంఖ్యలో కోతులు చనిపోవడంతో అంజన్న భక్తులు విచారం వ్యక్తం చేశారు. अरे कुकर आना कुकर देना अरे खास आज भारत में